จูมกำลังงามครับ กอแดงครับ จูมหนึ่งครับ จูมหนึ่งครับ กอแดงครับ สวัสดีครับ สวัสดีพ่อใหญ่แม่ใหญ่ พ่อแม่พี่น้อง เอฟซี ทุกท่านที่เข้ามาติดตามรับชมนำครับ บ่ว่าสิเป็นทั้งในประเทศแล้วก็ต่างประเทศนำครับ เช้ามื้อนี้ก็มาพบพ้อกันกับบ่าวนัดคือเก่าครับ มื้อนี้ก็พาพ่อแม่พี่น้องเข้าป่าหาเลาะเก็บเห็ดคือเก่าครับ หมายเก่าครับ ป่าล่างบ้านหนองเม็ก ตำบลห้วยข่า อำเภอบุณฑริก จังหวัดอุบลคือเก่าครับ มาพบกันเช้ามื้อนี้ก็เป็นเช้าของวันจันทร์ครับ วันที่ 18 เดือนพฤศจิกา ปี พ.ศ. 2567 ครับ มื้อนี้ก็ไปลุ้นไปรับชมกันครับพี่น้อง ว่าสิได้สิหมานเห็ดหยังกันแน่ครับ เห็ดช่วงนี้ก็เริ่มห่างเริ่มวายแล้วครับ บรรยากาศตอนนี้ก็ 6 โมงน้อยๆ ครับพี่น้อง มาฮอดป่า ยังเย็นๆ อยู่ครับ มื้อเช้านี้ขับรถมานี่หมอกลงหนาแฮงครับนำทาง อากาศเริ่มเย็นครับ ลุ้นเบิ่งนำกันครับ มื้อนี้ว่าสิได้สิหมานส่ำใดครับมื้อนี้ กอแดงดอกแรกครับ จูมหนึ่งครับ เห็ดกอนี่เพิ่นก็ออกอยู่เรื่อยๆ ครับ ฮ่มออกฮ่มบ่ครับ ใบตองปกไว้ครับ ย่างกายไปแล้วรอบหนึ่งครับ เห็ดกอกับดอกบ่ค่อยใหญ่ครับ มาเลาะเบิ่งเห็ดกอครับ ฮ่มออกก็ออกครับ ฮ่มนี่ก็สงสัยสิออกอยู่ครับ นี่เลยครับ สองดอกครับ ว่าแต่สิบ่ออกครับ เห็นแต่ฮอย เห็นแต่ฮอยเพิ่นเขี่ยหาอยู่ครับ ครับ จูมหนึ่ง เห็นแตงแดง จูมกำลังงามครับ จูมหนึ่งครับ เพิ่นซ่อนอยู่ใต้ใบตองครับ กอแดงครับ ดอกงามเลยครับ จูมหนึ่งครับ จูมครับ เห็ดขาวดินครับ ดอกนี้เปื่อยครับ กอแดงครับ ดอกกำลังงามเลยครับ จูมหนึ่งครับ กอแดงครับ จูมหนึ่งครับ ผึ้งขาลายครับ จูมเห็ดแดงครับ กอแดงครับ จูมหนึ่งครับ เห็ดหน้าแหล่ครับ แดงหนาครับ ดอกจูมครับ แดงหนาครับ ถ่านน้อยครับ แดงหนาครับ แดงหนาก็มีแต่ดอกงามๆ ครับ แดงหนาครับ ดอกจูมเพิ่นอยู่ใต้ใบตองครับ จูมเห็ดแดงหนาครับ ผึ้งขาลายครับ กอแดงครับ ดอกกำลังงามเลยครับ จูมหนึ่งครับ เห็ดกอแดงครับ พุ้นอีกจูมหนึ่งครับ เห็ดนาแลครับ มันจะดอกงามๆ อยู่ครับ สองดอกนี่เปื่อยครับ ดอกนี้ก็เปื่อยครับ ยอดได้ยอดหมานตอนนี้ครับ ตอนนี้ก็เป็นเวลา 10 โมงสิเคิ่งแล้วครับ กำลังได้เห็ดเคิ่งกะต่าครับ เป็นเห็ดรวมคือเก่าครับมื้อนี้ เป็นเห็ดกอแดง เห็ดนาแลครับ เห็ดขาวดิน เห็ดแดงหนาครับ เห็ดเผิ้งก็ได้บ่จักดอกครับมื้อนี้ เป็นเห็ดเผิ้งขาลายครับ มาได้เห็ดนาแลหมู่หนึ่งครับ อยู่นี่ ดอกยังงามอยู่ครับ ลุ้นกันต่อครับพี่น้อง หาเบิ่งอีกจักคราวก็สิออกเมือแล้วครับ ประมาณเที่ยงแล้วครับ แดงหนาครับ กอแดงครับ เห็ดขาวดินครับ มีแต่ดอกแข็งๆ ครับ ดอกจูมครับ เอาละครับ พ่อแม่พี่น้อง ก็ได้เวลาเดินทางกลับแล้วครับ นี่ก็เที่ยงแล้วครับ ฟ้าแจ้งดีแฮงครับมื้อนี้ เดี๋ยวไปสรุปผลงานอยู่รถพุ้นล่ะครับ แดดฮ้อนแฮงครับ อยู่ในป่า มื้อเช้ามานี่อากาศหนาวครับ เอาละครับ ก็ได้เวลาเดินทางกลับบ้านแล้วครับ มาสรุปยอดได้ยอดหมานกันครับมื้อนี้ นี่ครับ ผลงานที่ได้ครับ มื้อนี้ก็หมานจนเต็มตาครับ เกือบเต็มครับพี่น้อง เหลือน้อยเดียวสิเต็มครับ ก็สิเป็นเห็ดกอแดง เห็ดหน้าแหล่ เห็ดขาวดิน เห็ดแดงนา เห็ดผึ้งขาลาย บ่หลายครับ เป็นเห็ดถ่านสองสามดอกครับ เป็นเห็ดรวมคือเก่าครับ แต่ว่าเห็ดกอมื้อนี้ก็ได้หลายเติบครับพี่น้อง เกือบเต็มตาครับ ถือว่าหมานอยู่ครับมื้อนี้ เอาละครับ สำหรับคลิปนี้บ่าวนาเกษตรขอจบคลิปไปเพียงเท่านี้ครับ ก่อนจบคลิปนี้บ่าวนาก็ต้องขอขอบคุณพ่อแม่พี่น้อง FC ทุกท่านที่เข้ามาติดตามรับชมนำครับ บ่ว่าสิเป็นทั้งในประเทศแล้วก็ต่างประเทศนำครับ ขอบคุณทุกกำลังแรงใจ ทุกคอมเมนต์ ทุกไลค์ ทุกแชร์นำครับ สำหรับคลิปมื้อนี้ผิดพลาดประการใดก็ต้องขออภัยพ่อแม่พี่น้องไว้นำครับ ก็ไว้ถ้าลุ้นนำกันคลิปใหม่ๆ ครับพี่น้อง สำหรับคลิปมื้อนี้บ่าวนาก็ต้องขอตัวลาพ่อแม่พี่น้องเดินทางกลับบ้านครับ ไว้ถ้าลุ้นนำกันคลิปหน้ามื้อหน้าครับ สวัสดีครับ พ่อแม่พี่น้อง ลุงป้าน้าอา พ่อใหญ่แม่ใหญ่ครับ